这是什么植物？这是百合。这是什么植物？这是回春草。这是什么植物？这是鬼见鱼。这是什么植物？这是虎杖。这是什么植物？这是黄精。这是什么植物？这是木通果。这是什么植物？这是十大功劳。这是什么植物？这是茵陈。这是什么植物？这是钱胡。这是什么植物？这是白头翁。这是什么植物？这是石韦。这是什么植物？这是车前草。这是什么植物？这是土大黄。这是什么植物？这是紫花地丁。这是什么植物？这是问荆。这是什么植物？这是大百合。这是什么植物？这是蒲公英。这是什么植物？这是淫羊藿。这是什么植物？这是石蒜。这些中草药植物你记住了吗？